출발하세요, 출발. 진짜 엄마 말대로 시꺼멓구나. 시꺼매. 어디로 갈까? 별로? 검은색이 팔. 야, 지금 나 달리기. 야. 수박주스 사 먹어가. 어? 수박주스. 수박 주스 안 판대 이제. 왜? 여름에만 팔아. 그 오렌지 주스 지금 3컵 먹었잖아 너. 왜? 많이 먹었잖아. 아니야. 나 먹었다. 나비 있다 나비. 왜 처음컵 먹었어? 처음컵. 많이 먹었어요. 그러면은 어제처럼 바지에 씨 쌀걸? 많이? 야. 아빠 다쳤잖아. 피나잖아. 봐봐 이세야. 아까도 친구 이걸 다치게 했어 안 했어? 했어. 조심해야 돼. 사람한테는 아프대잖아 친구 아까. 미안하다고 바로 해야지. 그리고 맞아? 잘했어. 잘했어. 바로 했어? 잘했어. 형아 봐 저기 페달 밟고 타는 것 봐. 이렇게 오른쪽으로 우리 시작. 아 힘들어. 아빠 무슨 소리야? 멍멍이 소리. 엄마 소리 다 불어. 시작. 천천히. 잠자리 있어? 잠자리 아닌데 호박벌인데 저거? 호박이야? 응. 호박벌이 날아다니고 있어. 왜 잠자리 날아다니네? 호박이야? 잠자리 많이 나요. 호박벌 쏘이면 조심해. 저 쏘이면 큰일 나. 왜? 응. 병원 가야 돼. 왜? 호박벌은 치매 독이 세대. 왜? 응? 호박은 힘이 두 개 때려? 응. 너무 아프대. 들어가. 아빠 무서워. 응, 괜찮아. 근데 이제가 공격 안 하면 안 쏴. 대나무다. 대나무. 호박은 왜 공가 안 나와? 응? 왜안 가? 응? 호박은 호박처럼 크게 생겼어. 호박벌은. 왜? 호박은 크게 생겼어? 응. 왜 호박은 왜 크게 생겼어? 크게 생겼어. 왜? 아빠 달리 시작할까? 네, 시작. 뭐야?
아빠 꼴찌는. 자, 응? 비행기 지나갔어? 여기? 나 다행히 뭔지 알아. 응. 하나, 둘, 셋. 셋. 다행히. 응. 아빠 다행히 하라니까. 어. 다행히. 여기? 바이바이. 시작. 꼴등했어? 어? 꼴등했어 아빠? 어? 꼴등했어 아빠? 홀딩했어. 다행히. 이거 아빠 거 빠졌다, 이거. 아빠 건데. 왜 아빠 건데 왜 빠졌어? 주머니에서 빠졌나봐. 뛰다가. 다행히 하라. 아니야, 우리 저기 다른 놀이터 가보자. 일로 와봐. 다른 놀이터 가서 해보자. 다른 데 가가지고. 이렇게. 초등부터? 절로 가자. 여기는 차가 다니니까 절로 가자. 야. 엄마 엄청 세게 달면 되잖아. 세게 달리면 된다고? 아니요, 그러면 다치지. 언제부터 내가 더 빠르니까. 우리 시작. 가! 야! 이리 와, 이쪽으로. 갔어. 왜 졌어? 근데 너무 빠른 것 같아. 왜? 아빠도 자전거 하나 사야 되겠다. 아빠가 어? 아빠한테 더 많이 쳐도 나도 더 큰 거 사줄게. 내가 아빠한테 더 큰 거 사줄게. 아빠 더 큰 거 사줄게. 진짜? 여기 다 녹화되고 있어. 돈 있어? 여기 이제 누를 거야? 내려가는 거. 돈이 돈이 있어? 아빠 자전거 사줄 거야? 큰 거? 2천만 원짜리 사줄 거야? 어디고? 로비. 응. 2천만 원짜리 사줄 거야? 응. 돈 있어? 또 얼마 있어? 26. 26만 원밖에 없어? 아니 26. 26만 원밖에 없다고? 아니 26이 엄청 많아. 많은 거야? 응. 여기 조심해. 여기 엘리베이터는 앞에 자동 찾길이야. 맞지? 응. 이거 천천히 가. 천천히 보면서. 천천히 보면서. 좌우에 왼쪽 오른쪽 차가 오나 안 오나 보고. 저기 뭐 보이지? 차가 이렇게 오잖아. 맞지? 들어간다. 빨리 가자. 빨리 응. 가자. 여기 가온이 집. 가은이 집이야? 아빠 몰라. 몰랐어. 뭐였어? 몰랐어. 그거 봐. 내가 알려주니까 가온이 집. 누가 얘기해주니까 알지? 여기 가온이 여기 그래서 여기 가온이 살았는데 가은이 산대? 여기도 가온이가 놀 거거든. 아빠 나 달기 치러 갈까? 달기. 아니, 아빠 힘들어서 이제 못할 것 같아. 아빠는. 집나이 탈래? 어머니, 가온이가 탔는데 됐어? 안 타도 돼? 타도 되지. 타도 돼? 혼자 타고 있어. 혼자? 빨리 타.
일로. 저기 피. 자전거 여기다 의자에다 세워놔 저기다. 자전거 저기다가 잘 세워놔. 오케이. 잘 세워놔. 빨리야. 오케이. 됐어? 그 정도면 됐어. 빨리야. 아, 뭐해. 여기도 가졌어. 아예 없어. 빨리 타. 올라갈 수나 있어? 응. 올라가 봐. 왜? 아이고 봐. 이거 뭐야. 똑바로 타야지. 아, 못 타네 제대로. 간다. 엄청 빨리 간다. 꼭 잡아. 아빠는 세게 보는 건 알지? 간다. 이야. 간다 또 간다. 꼭 잡으세요. 또 탈 거야? 더 세게? 이야. 간다. 보자. 이제 보자. 왜지? 간다. 이야. 아빠 그만. 그만. 많이 탔다 그지? 잠깐만. 한 번에 많이 탔네. 잠깐만. 아빠. 보자. 뭐 하려고? 뭐 하게? 이제 타보게? 타봐. 못 타는데? 진짜? 못 탈 것 같은데 그거 어떻게 타? 점프를 뛰어야지. 이렇게 점프를 뛰어서 퍽 타야지. 점프. 그렇지. 이거 보자. 자꾸 모자 빠지는 거야. 이랬어 이렇게. 이거 머리가 너무 작잖아. 그냥 갔다 와. 이야. 내려. 아빠가 타. 오늘 아빠가 타. 아빠 못 타. 아빠 타면 망가져. 아빠 무거워가지고 타면 망가져. 달리기 시작할까? 몇시야? 준비. 어디서부터 어디까지 갈까? 여기서 자전거서부터 저기 미끄럼틀 있는 데까지. 준비 시작. 됐다. 아니야, 괜찮아. 아빠 이제 온 것도
아, 아쉽게 졌네. 아니 아빠 이제서 이겼다. 이겼어? 아빠 이제 응. 아빠 이제 다 이겼어. 아빠. 응. 아버지 여기. 여기. 여기 치랑. 다이기 치랑. 시작. 팡! 아빠가 이겼다. 아빠가 이겼다. 아니야! 아빠야 이채영 같다. 이 아빠는 이세랑 1등. 공동 1등. 다시 앞에 준비하고 있는 거야? 준비 시작. 아빠 빨리 가야지. 이제 1등. 심하려? 심하려? 아니 다이기 시작해. 이번에는 이렇게 한 바퀴 돌아오게 여기까지. 아까 이세가 간 데를 저 미끄럼틀 고래 놀이터 이렇게 돌아서 이렇게 여기까지 오는 거야. 자, 준비 시작. 아빠가 이렇게 해야지. 반칙하면 돼. 이거 안 돼. 아빠가 1등 하겠다. 아 힘들어. 아빠 힘 다 빠졌다. 아빠 1등 할 건데. 아예 밴 두고 있어. 어? 아예 타이 밴 두고 있어. 뭐가 죽어있어? 밴드. 아 밴드가? 네. 타이 밴드가 있었어? 거야? 힘들어. 이거 놓고 달리기 시작하자. 놓고 달리기 시작하자. 또 한 번 똑같이 준비 시작. 기계 먹을 거야. 아빠가 1등 할 거야. 나 이미 더 아빠 봤다. 내가 친구는 아 힘들어. 힘들어. 안 타면 여기 앉아요. 아니지. 그 자전거 여기다 하면 사람 앉아야 되니까 항상 옆에다가 세워놔 이렇게. 오케이? 이거 어시? 어이? 이거 봐. 어이? 어이? 이거 봐. 신나게 탈 거야? 알았어. 잡지 마. 어떻게 타? 못 탈 거야? 절대 못 타. 아빠가 보기에는. 오! 오!
제이해. 응? 응? 다시 타봐. 갖고 가야지 이거. 타봐. 잠깐만 스톱 스톱. 와, 이제 혼자 잘 타네, 이제. 진짜네. 끌고 가서, 끝까지 끌고 간 다음에 다시 타봐. 오. 이제 아빠가 안 태워줘도 되겠다. 그지? 맞아? 세게 할 때만 아빠가 해주면 되겠다. 그지? 아빠가 세게 해줄게. 타고 있어. 간다. 슉. 이야. 힘세지. 한 번 더. 이야. 또 갈까? 간다. 진짜 세게 간다. 이야. 아빠보다 다음이 세. 간다. 정말 다음에 내가 혼자 해. 혼자 해봐. 때려. 가져가야지. 이거 갖고 가야지. 거기서 살 거야. 여기서 살게. 여기서 살게. 아우. 더 세게? 터요. 나도 많이. 이제 뒷날까지 넘어간 거야? 뒷날까지 넘어간 거. 응. 집에 들어가자 이제. 준비하고. 친구들 만나러 가야 되지 않아? 이게 쑥하다 아빠. 아 이제 그만. 아빠 힘들어. 아빠 졌어. 항복. 달기차가. 우리 딴 데 가보자. 달기차가 나. 달기차가 나. 시 안 마려? 달기차가 나. 하지마. 저까지 저기. 아니 여기. 여기? 여기 어떻게? 하나 둘 셋. 대기. 여기 아니야. 위험해. 아니야. 사람이 없잖아. 아 위험해. 그래도. 달기차. 준비 시작. 야. 아 갔다. 숨바꼭질? 한 번만 하고 들어가자. 이제가 찾을 거야? 나 처음으로 뭐야? 어디는 거 봐.
도와줘? 내려와. 안 돼, 우리 다친다. 이리로 내려와. 아빠가 줘야 아빠 그래. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 가볼 사람이요. 여기 있다. 이제 들어가자. 같이 지하다. 아니야 이제 들어가자. 엄마 오래. 많이 놀았어. 덥다. 땀났어 이제. 친구들 만나서 이따가 뭐 하기로 했어? 어? 뭐 하기로 했어? 청바구니. 이따 친구들이랑 많이 해. 친구들 키즈 카페에 5명만 있대. 들어가자 이제. 많이 놀았어. 자, 아빠 약속 지켰다. 자전거도 탔고 맞지? 짚라인도 재밌게 해줬고. 자, 이거 와요. 준비 완료. 이거 와요. 내지기 기도.